대박! 마마 이끼마스 이끼마스 안녕하세요. 마마 3일 전이고요. 티켓 좌석이 나왔습니다. 더 위층이 아닌 게 어디야 이러면서 함성도 금지고. 사실 너무 슬픈 게 아티스트 분들 진짜 열심히 준비하잖아요. 시상식 무대를 우리 멤버들도 엄청 열심히 준비하고 있는데 함성을 못 질러주고 그 인공 함성과 함께 하는 거라니. 왜 함성을. 아무튼 패밀리마트에서 받기. 그러면 저는 이제 가보겠습니다. 안녕. 헬로. It's the day of Mama. 오늘 Mama 하는 날이고 한 9시, 8시 반 정도 됐는데 오사카에 가려고 12시 비행기라서 지금 9시에 출발해서 하네다로 가서 하네다에서 오사카 가는 비행기를 타려고 합니다. 나리타로 가면은 한 반값이 더 싸긴 한데 네, 나리타까지 너무 멀어서 네, 돈으로 힘들지 않음을 산 느낌? 지금 이렇게 준비도 다 했고 머리띠를 할까? 잠만요. 네, 머리띠를 해줬습니다. 저는 그러면 이제 가보려고 합니다. 그냥 모든 라인업이 다 설레고요. 멤버들은 어제 왔던데 오늘 비가 와서 그래도 실내 공연이니까 네, 열심히 잘 보고 올게요. 약간 카라 보면 올 것 같고 카라 무대를 이제 복습하려고 보냈는데 막 눈물이 나는 거야. 그래서 전 지영 언니 너무 좋아합니다. 이번 마마 행은 정말 돈을 많이 들인 원정이기 때문에 뽕을 뽑고 오겠습니다. 우리 집 안녕. 하루 동안 안녕. 바이바이. 이따가 뵙겠습니다. 雨が降ってたし。わあ、今日セラママです。え、なんか。うん。ないで、ないで。自分の傘つってのめっちゃダサい。いや。パパパ。
ました。オッケー。Yes. さっきも。すごい。乾杯韓国語でお願いします。あ。ちゃん、ちゃん、ちゃん、ちゃん、ちゃん、ケプラー、わー、ありがとうございます。日本で感じない、感じない。やっぱ大阪やから、かな、わかんないね、行きなさいから、わかんない。めっちゃ動いとる。確かに。スビンちゃんは大阪初めて。はい。あ、そうなん。関西初めてです。東京だったっけ。はい、でも福岡。ちょっぱいがんぷってしろかやでんで、こんがキルピントラーバルね。そう、가는길입니다。지금아메무라에서친구아버지는케플리아니셔서케플리안분들뒤풀이에조금껴서串카츠를먹고왔습니다집에가겠습니다저는도쿄에가서만나요안녕I'm here. I'm back from Mama, and it's actually a week after the Mama. But yeah, I didn't have time to just sit down and talk, so I'm finally here to finish the video. I always do the review of the concerts to wrap up, so I'm gonna do that also for today. I'm sorry, I'm watching my blog to get a topic so I cannot get lost. So let me go straight into the stage. So I'm gonna leave Tomorrow by Together for the last. So I'm gonna start with Kara. I've grown up watching them. They really made my growth. So it was really an honor to just get to watch them. For my whole life, I could not imagine that it could be happen. I was really enjoying Stray Kids. I went to the tour in Seoul, concert in Seoul, and I really enjoyed it. So I was really looking forward to watch them in Mama. Before Stray Kids stage, the staffs were like making something on the stage. It was like white thingy. It was a commuter. So I was like, oh, that white thingy, that's the Venom.
I was like, wow. And then Maniac, one of my favorite songs in 2022. And the last part of Maniac, they just ran, get to the front. Let's go! That was so amazing. That was one of the best parts of Mama this year, I can say. And NMIX. I really love NMIX, actually. I was really expecting a lot because I believed their live stage would be like 100 times better than just watching their stage on my phone. And it was right. So amazing. And the Seraphim, I really love Sakura, so. And the dance break was amazing. Kepler, I was watching Hyuninkai and Subin during the Kepler stage, and they were like dancing a little bit of Wadada, and it was so cute. And they performed The Girls, which I really loved. That was one of my favorite stages in Queendom. So nice. Younghun, so crazy. And Somi. She wasn't host for the first day. Such an host material. Because you know, like, her sense of humor makes like everything very fun and very 분위기를 이렇게 끌어올리는 그런 것들이 너무 좋았어요. 그리고 옷을 7벌 정도 갈아입었는데 너무 대단하다고 느꼈습니다. 그 다음에 마지막으로 투모로우 바이투게더 이야기를 하자면 제가 블로그에 이렇게 썼어요. 두 문장으로 이야기하자면 멤버들 무대를 너무 찢어서 행복했고 멤버들이 상을 받는 순간에 기립박수로 응원할 수 있어서 너무 행복했다. 일단 마마 무대 연출이 너무너무 멋있었어요. 기가 막혔습니다. 이번 마마에서 선보였던 노래가 오프닝 시퀀스랑 Lonely Boy랑 GBGB였는데 이번 앨범, Destiny Child 앨범에서 다섯 곡 중에 세 곡을 퍼폼한 거거든요. 너무 대단해요. 근데 이제 무대 하는데 자꾸 막 뒤에서 투바 가꼬이네 とか 에이 가꼬이 とか 미쩌요레떼 너무 기분이 좋았어요. 그리고 Worldwide Fans Choice였나? 네, 수상했습니다. 열심히 투표한 보람이 있었습니다. 연말 무대는 간 적이 있는데 시상식을 간 적은 처음이에요. 그래서 뭔가 상 받는데 같이 있는다는 게 되게 기분이 좋았습니다. 기립박수 했습니다. 와악 하면서 하얀 옷으로 갈아입었었어요. 그래서 그때 아티스트석에 앉아서 보는데 뭔가 수빈이 옷 중에 이렇게 밑에 하늘하늘하게 떨어지는 천이 있었거든요. 그래서 그거를 보고 저는 느꼈죠. 아, 오늘 오프닝 시퀀스 하겠구나. 리틀 빗 그로테스크한 느낌? 약간 크리피한, 으스스한 저는 그런 감성을 너무 좋아하거든요. 제가 제일 좋아하는 감성이 그런 감성인데 이번 앨범 전체적으로 좀 이별을 가지고 가면서 이별의 컨셉을 가지고 가면서 약간 지비지비 뮤비도 그렇고 되게 그런 것들이 저는 그런 감성을 너무 좋아해요. 그래서 근데 이번에 무대에서도 막 십자가 막 이렇게 놓여있고 엄청 으스스한 막 이런 거 돼 있고 하니까 그게 너무 마음에 들고 되게 웅장해서 몰입감이 있다고 했어야 되나? 압도를 하는 느낌이 있었습니다. 뭔가 처음 보는 사람이 그냥 봐도 이 사람들을 몰라도 이 노래를 몰라도 그냥 되게 몰입할 수 있게끔 스토리가 되게 와 이러고 봤었던 것 같습니다. 현장에서는 엄청 라이브도 잘 들리고 연준 오빠가 처음에 이제 지비지비 시작할 때 막 이렇게 샷아웃 한 것도 너무 잘 들렸고 뿌르르르르 하는 거 저 뿌르르 안 되는데 아무튼 뿌르르르르 또 너무 잘 들렸고 라이브도 너무 잘 들렸었어요. 진짜 현장을 하이라이트처럼 이렇게 달궈놨던 그런 무대라고 할 수 있겠습니다. 아, 그리고 멤버들이 수상소가 할 때 마지막에 마짱 오키니 이렇게 했어요. 카이가 했던 것 같은데 마짱 오키니! 오키니가 그 오사카 간사이 사투리로 이제 감사합니다 이건데 간사이 갈 때마다 이걸 해줘가지고 되게 뭔가 귀여워요. 오키니! 제가 이걸 이렇게 써놨어요. 영어도 그렇고 일본어도 이벤트에서 다 본인들이 소화하고 진행하는 점이 너무너무 멋지다. 이거 진짜 쉬운 거 아닌데 일본에서 활동하는 것도 보면 아무리 그냥 대본을 그대로 읽는 거라고 해도 한국어로 얘기해서 통역사분이 통역을 해주시는 거랑 멤버들이 직접 일본어로 얘기해주는 거랑은
저는 마음으로 다가오는 게 다르다고 생각하거든요. 그리고 그 과정들, 비하인드를 보면서 뭔가 영어 대본, 일본어 대본 열심히 숙지하려고 노력하고 그런 비하인드 보고 하면서 되게 감동을 많이 받았어요. 그게 특히나 잘 드러났던 게 이번 투어에서 그 각 나라 되게 노래라던가 그런 거 준비해서 오는 거 그런 것도 정말 그 마음과 노력들 되게 감동적이라는 걸 다시 한번 느꼈습니다. 너무 전체적으로 모아분들도 너무 많이 왔었고 행복했던 연말 무대였습니다. 아 그리고 멤버들이 나가면서 바로 위버스 라이브를 켜줬는데 현장에 그 통신 상황이 되게 안 좋았어요. 이게 일본은 사람이 많이 모이면은 핸드폰이 잘 안 터지거든요. 그래서 멤버들이 라이브를 결국 못했는데 아쉽다고 사진도 올려주고 그랬답니다. 아무튼 너무너무 좋은 연말 행사 다녀올 수 있어서 너무 좋았고요. 아마 제가 올해 보는 마지막 멤버들의 모습이었을 거예요. 그게 아마 내년에 돼야지 또 보지 않을까 싶은데 열심히 준비한 무대를 제가 볼 수 있고 응원할 수 있어서 영광이었습니다. 이제 큰 행사 또 두 개가 끝났는데 MMA랑 마마 방송사의 연말 무대들이 남아있죠. 열심히 보도록 하겠습니다. 모든 아티스트분들 너무너무 준비하시느라 고생을 많이 하셨고 어차피 피곤 보시진 않겠지만 그냥 너무 감사하다고 얘기하고 싶었어요. 그런 높은 퀄리티들의 무대를 이렇게 한 장소에서 볼 수 있다는 게 정말 영광적인 일 아니겠습니까? K-POP을 사랑하는 사람으로서 영광이었습니다. Thank you so much for watching and I'll be back with another video. 마마 화이팅! 바이바이!